హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మనం ఇప్పుడు చూసేది వచ్చి ఒక 190 లీటర్ సామ్సంగ్ చిన్న ఫ్రిడ్జ్ స్టార్టింగ్ సైజ్ అనమాట. దీని ప్రాబ్లం ఏమంటే డోర్ వేస్తే అసలు లాక్ అవ్వట్లే, చాలా గ్యాప్ ఉంది. ఒక 1000-2000 ఈజీగా లోపలికి పోయే అంత గ్యాప్. ఇంత గ్యాప్ ఉండిందంటే మనకు ఫ్రిడ్జ్ రన్నింగ్ అవుతూ ఉంటుంది, కానీ కంప్రెసర్ హీట్ అవుతుంది, కూలింగ్ అయితే లోపల ఉండదు, అన్ని బయట వెళ్ళిపోతుంది. ఇది దేనివల్ల ఇట్ అయింది అనేది ఫస్ట్ చూద్దాము. బీడింగ్ అయితే బాగానే ఉంది, కానీ ఆ లాక్ నుంచి జారిపోయి ఉన్నది. కానీ అది వరకు ప్రాబ్లం అంటే అది కూడా ఉండదు. ఇంకే ప్రాబ్లం అనేది మనం చూడబోతున్నాం. బీడింగ్ ఫస్ట్ తీసేస్తే మనకు ఒక ఐడియా వస్తుంది. డోర్ ఏమైనా బెండ్గా ఉందా, లేదు ఇంకేమైనా కింద ఏమైనా దిగేస్తుందా, లేదు ఏమైనా చూస్తే మనకు ఒక విషయం వస్తుంది. డోర్ అయితే ఒకే లెంత్లోనే ఉంది, ఎక్కడ బెండ్ గిండు ఏం లేదు. అంటే ఇంకా ప్రాబ్లం అంటే డోర్ కొంచెం దిగినట్టున్నది. అంటే కింద క్లాంప్ పక్క మనం డోరు రొటేట్ అవుతుంది, ఆ క్లాంప్ కాడ కింద వాసర్ లాగా ఉండుంటుంది. ఆ వాసర్ వచ్చి అరిగిపోవడం వల్ల డోర్ కొంచెం కిందకి దిగేస్తున్నది. దానివల్ల బీడింగ్ అన్నీ ముందుకి ఆనుకునేదానికి అది ట్రై చేసి మొత్తం జారిపోయి మొత్తం అంత గ్యాప్ వచ్చేసిందని కారణం అది. ఇంత ప్లే ఉండదన్నమాట డోర్కి, ఇంత ప్లే ఉండకూడదు. మనం ఇప్పుడు ఈ డోర్ రిమూవ్ చేసేసి ఆ ప్లేకి ఏం కారణం చూసి కింద వచ్చి మనం వాసర్ పెడితే సరిపోతుందా, లేదు క్లాంప్ ప్రాబ్లమా, కింద డోర్లో ఏమైనా తినేసిందా అనేది చెక్ చేయబోతున్నాము. డోర్ రాడ్ ప్రెస్ చేస్తే డోర్ అయితే మనకు బయటికి వచ్చేస్తుంది అనమాట. ఈ సామ్సంగ్ ఫ్రిడ్జ్లకి వరకు ఈ విధంగా ఉంటుంది. తనిగా తీసేసి కింద మనం చూడబోతున్నాము. చూస్తే ఆ గ్యాపు రౌండ్గా ఉందా, లేదు ఆ వాసర్ లాగా ఒకటి వచ్చి ఉంటుంది అక్కడ, అంటే రబ్బరు మొత్తం తినేయడం వల్ల అరిగిపోయిందని చెప్పొచ్చు. తినేసింది చెప్పలేము, అది రొటేట్ అవ్వడం వల్ల అరిగిపోయి మనకు కిందకి దిగడం వల్ల ఆ డోర్ వచ్చి మ్యాగ్నెట్ వచ్చి కరెక్ట్గా ఆడ పట్టుకోవడం వల్ల మనకు ఆ మ్యాగ్నెట్ సాగిపోయి బెండ్ అయిపోయింది. ఇప్పుడు ఈ వాసరు ఆ సైజుకి ఏదో ఒకటి పెట్టి మనం కొంచెం హైట్ లేపాలి. కింద వాసరు పైన పెద్ద వాసరు పెట్టున్నాము. పెట్టేసి దీనిపైన డోర్ పెడితే మనకు ఒక 2 mm దాకా లేపుతుంది. లేపినప్పుడు ఏమవుతుందంటే మనకు కరెక్ట్గా వచ్చి ఆ బీడింగ్ అనేది మనకు సైడ్ బాగా ఆనుకుంటుంది. అట్లా ఆనుకుంటేనే మనకు డోర్ వచ్చి గ్యాప్ లేకుండా క్లోజ్ అవుతుంది. అది ఎత్తగానే ఆ బీడింగ్ కూడా మనకు ఫస్ట్ కరెక్ట్గా సెట్ అవ్వదు కూడా. దాన్ని అన్నీ కరెక్ట్గా సైజులో మనకు కూర్చోబెట్టేసి బాగా ప్రెజర్ ఇచ్చి ఒక రోజు లేదు ఒక 2 రోజులు అట్లా వదిలేస్తే దాని తర్వాత ఆ బీడింగ్ అనేది మనకు పట్టుకుంటుంది బాగా. ఈ రాడ్ మనం ప్రెస్ చేసి లోపలికి అట్టే జరిపేటప్పుడు ఆ కరెక్ట్గా హోల్ కాడకి అది బయటికి వచ్చేటప్పుడు ఆడ లాక్ అయిపోతుంది. లాక్ అయిపోయింది. ఇప్పుడు మనకు ఆ బీడింగ్ అనేది మనం సెట్ చేయాలా. గ్యాస్కెట్ ఈ 4 మూలకి కొంచెం అంటే సైజ్ లాగా కనిపిస్తుంది, కానీ ఇది కరెక్ట్ సైజే. ఇది మనం ఫస్ట్ చూడంగానే ఇది దీన్ని కాదేమో అనిపిస్తుంది, కానీ కరెక్ట్ సైజే. దానికి అట్లా లాగి మనం లాక్ చేసుకునేసి డోర్ బాగా గట్టిగా ప్రెస్ చేసుకొని తాడు లేదంటే ఏదైనా వేసి నీట్గా కట్టి పెట్టేయాలి. కానీ దీన్ని కట్టి పెట్టాలంటే నూలు తాడు బెస్ట్గా ఉంటుంది. 4 మూల బాగా లాక్కొని బాగా ప్రెస్ చేసుకునేసి డోరు లాక్ చేసి పెట్టాలా. ఇలా మనం డోర్ వేసేటప్పుడు బాగా కరెక్ట్గా బీడింగ్ అయితే సీటింగ్ అయింది, కానీ మనకు గ్యాప్ అయితే వదిలేస్తుంది. కానీ అది దేనికి వదులుతుందంటే అది కొంచెం సాగిపోయింది అనమాట. మ్యాగ్నెట్ పవరు ఆ బీడింగ్ అనేది మనం ఏం చేయాలంటే నీట్గా కట్టి పెట్టాలా. 1 రోజు లేదా 2 రోజులు అట్లా కట్టి పెట్టడం వల్ల ఆ మ్యాగ్నెట్ పవరు ఆ బీడింగ్ వచ్చి దానికి కరెక్ట్గా సాగి బాగా లాక్ అయ్యేదానికి అన్నీ సెట్ అవుతుంది. దీనికి మ్యాక్సిమం వచ్చి మనం నూలు తాడుతో కట్టి పెడితే ఇంకా టైట్ బాగుంటుంది. అప్పుడు మనకు ప్రెస్సింగ్ ఎక్కువ ఉంటుంది అనమాట. పైన కింద మొత్తం బాగా కట్టి పెట్టాలా. 24 గంటలు పైన కట్టి పెట్టాలా. 2 రోజులైనా ఇబ్బంది లేదు. ఒక 24 గంటల తర్వాత మనం ఎక్కుతున్నాము. అంటే ఒక రోజు మధ్యాహ్నం మొత్తం మనకు బాగా ఎండలో ఉంటుంది.
ఎండ్లో ఉంటే ఆ బీడింగ్ ఆ డోర్ మనకు బాగా సెట్ అవుతుంది అనమాట. ఇప్పుడు దాదాపు 100% సెట్ అయి ఉంటుంది, ఎక్కడ గ్యాప్ లేదు. అట్లా లాగి ఫోర్స్గా వదిలినప్పుడు పట్టుకునేయాలా, అట్లా పట్టుకుంటేనే మనకు డోర్ బాగా కరెక్ట్గా సీటింగ్ అయినట్టు లెక్క. ఎక్కడ గ్యాప్ లేదు, పైన ఏ మూల గిల ఎక్కడ లేదు, బాగున్నది. మనకు ఫస్ట్ వచ్చి బీడింగ్ ఎట్ట ఉండింది, దాదాపు మొత్తం జారిపోయి ఉండింది. ఇప్పుడు బాగా నీట్గా సీటింగ్ అయి ఉన్నది. డోర్ తీసి ఫోర్స్గా వదలాలా, వదిలినప్పుడు పట్టుకోవాలా, ఎక్కడ గ్యాప్ ఉండకూడదు. ఇది మోస్ట్లీ దేనివల్ల ఎక్కువ జరుగుతుంది అనుకుంటే, మనం లోపల ట్రేలు పెడతాం కదా, ట్రేలు పెట్టినప్పుడు ఏదో ఒకటి ఎక్కువ వస్తువులు ఏదో పట్టని వస్తువులు పెట్టినప్పుడు ఆ డోర్లో తగులుకొని డోర్ సరిగా లాక్ అవ్వకుండా వదిలినప్పుడు అట్టే చూడకుండా వదిలేస్తారు. అలా ఉన్నప్పుడు ఈ విధంగా జరుగుతుంది. ఇప్పుడు పర్ఫెక్ట్గా మనకు సెట్ అయి ఉన్నది. ఫ్రెండ్స్, ఈ వీడియో నచ్చిందంటే లైక్ చేయండి, మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి, మన ఫ్రెండ్స్కి షేర్ చేయండి. మీరు కొత్తగా వచ్చినారంటే ఇప్పుడు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.